สวัสดีครับ มาพ้อกับช่องลุงบันอีกแล้วเนาะครับเนาะ นี่ มื้อนี้ก็มาตัดพี่น้องเอ้ย อ้อยก็บ่ค่อยดีปานใดดอก ท่าแขกอยู่ เขาเจ้ากำลังมาเนาะครับเนาะ รอจับสลากกันเด้อพี่น้อง รอจับเบอร์นะพี่น้องเอ้ย ว่าแม่นไผ ว่าไผสิได้เบอร์ใดเนาะครับเนาะ นี่ล่ะพี่น้องเอ้ยนี่ อ้อยมันก็ยาวๆ ไปพู้นได้บาดที่นี่ พู้น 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 แปลงนี่แปลงยาวอยู่พี่น้อง พู้น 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 แปลงยาวอยู่ เบิ่งไปเรื่อยๆ เด้อพี่น้องเอ้ย เดี๋ยวลุงสิถ่ายเบิ่งเป็นช่วงๆ ไปเนาะครับเนาะ แขกคนมาเลยพี่น้องเอ้ย เขาเจ้ามาเต็มเลยบาดที่นี่ นี่เห็นบ่พี่น้อง เขาเจ้ากำลังมาจับสลากกันแล้วก็ไปเลือกหน้ากันแล้วบาดที่นี่ เดี๋ยวลุงสิถ่ายให้เบิ่งเด้อครับเด้อ สบายกินกล้วย บ่กิน มากินข้าว อย่าเข้ากล้องหากัน เห็นบ่ เห็นบ่พี่น้อง เขาเจ้าก็ไปจับเบอร์เจอเลยเจอเลยอยู่ เบอร์ไผเบอร์มัน หน้าไผหน้ามันเนาะครับเนาะ เบอร์ 14 นี่พี่น้องเห็นบ่ เขาเจ้าไป กำลังเตรียมตัวไปจับเบอร์เขาไผหน้าไผหน้ามันเนาะครับเนาะ มันแตกแถวอยู่ก็มีเด้อยายฝ่ายเด้อพู้น แตกแถวสามแถวพู้นอยู่พู้น โอ้ย รู้แล้ว เต็มหน้าเลยมั้ง เต็มแล้ว เต็มแล้ว ถ้าอยู่บ้านแล้วฟันหัว เห็นบ่พี่น้อง ไปใกล้ๆ กัน ผมรับกันดีกว่า เดี๋ยว เขาเจ้าจับหน้ากันแซวๆ เลย ผู้ใดได้หน้าทางนอกก็จับก่อนเนาะครับเนาะ ผู้ใดได้หน้าทางในก็จับทีหลัง พี่น้องเอ้ย เดี๋ยวลุงถ่ายให้เบิ่งไปเรื่อยๆ เด้อครับเด้อ หลังจากจับสลากกันแล้วเนาะครับเนาะ เขาเจ้ามาเอาหน้าไผหน้ามันแล้วก็พากันตัดพี่น้องเอ้ย ลุงก็ตัดนี่แหละนี่ ลุงก็ตัดนี่ ก็มีคนตัดอยู่ข้างๆ ลุงก็มีเนาะครับเนาะ แล้วก็คนตัดอยู่นี่ก็มีพี่น้องเอ้ย นี่ละ คนก็ตัดอยู่นี่ ลุงก็ตัดไปฮอดพู้น พู้น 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 พี่น้องเอ้ย เบิ่งไปเรื่อยๆ พี่น้อง หลังจากลุงตัดมาหลายเติบแล้วก็ได้ โอ้ ได้หลายกองแล้วได้พี่น้อง พู้นนะ ทะลุเขาเจ้าได้ ได้แล้ว ได้หลายเติบแล้วพี่น้องเอ้ย เมื่อกี้ผมก็ได้สองกอง ลุงก็ถ่ายให้เบิ่งสามกองเนาะครับ บาดนี้ได้หลายกองแล้วเด้อพี่น้องเอ้ย ย่างมาเบิ่งเรื่อยๆ พู้นเขาเจ้ายังห้อยอยู่ทางหลังพู้นก็มี ลุงก็ตัดเร็วแหน่จักหน่อยอยู่ พู้นมีคนห้อยอยู่ทางหลังลุงพู้นก็มี บาดที่นี่เขาเจ้าพักเที่ยงเลยได้อพี่น้อง พักเที่ยงกินข้าวก็มีบาดที่นี่ เห็นบ่ พากันพักเที่ยงกินข้าวแล้ว โอ้ ยายแอดเพิ่นคือไปสี่แถววะเทื่อนี่วะ เพิ่นคือเก่งแถววะ พู้นพี่น้องเขาเจ้าไปสี่แถวพู้นเด้ นี่ละพี่น้องเอ้ย เบิ่งไปเรื่อยๆ เด้อครับเด้อ หลังจากตัดมาอีกสักพักหนึ่งก็ได้หลายเติบแล้วพี่น้องเอ้ย เห็นบ่ ของลุงก็มาทะลุหน้ากันแหละ อยู่นี่ นี่ ทะเบียนเพิ่นกำลังมาเช็คอ้อยอยู่ เห็นบ่นี่ เศษมันสามมัด แค่นั้นแหละ เดี๋ยวกลับบ้านก่อน 3 โมงครึ่งแล้ว นี่ล่ะพี่น้องเอ้ย เพิ่นก็ตัดไปฮอดพู้น พู้น ทางพี้เขาเจ้าก็ตัดไปอีกฮอดพี้แหละพี่น้อง พี้ พู้น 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 เขาเจ้าตัดเก่งขนาดใดพี่น้อง พู้น เห็นบ่ โอ้ย อันตรายหลาย มีแต่ลุงเนี่ยตัดบ่เก่งนำเขา นี่ละพี่น้องเอ้ย คลิปหน้าจะพ้อกันใหม่เด้อครับเด้อ คลิปนี้เอาไว้แค่นี้ก่อนเด้อครับเด้อ สวัสดีครับ